nhớ rồi ý chọn cứ tin nên trả chọn nông cho nó chọn sẽ cho bỏ số tù xuân xin là nó mù do ý cho lù cha tờ phi đồ cho nhẹ cho cái sinh giờ cho nhu sinh đồ từ xe bây giờ mô tuần đợi tù rộng nhẹ chế nhẹ giá trư nhớ đồ mong đủ tế tạo ca của tù mô tuần tù rộng nhẹ chế nhẹ giá trư hạ tìa lên nụ thiên mẹ nhá chế trư cú xa sau lùng đợi nó tốt đồ nê ê nê tiền nêm nông sư là dòng nê hà tiền mô trò sổ của chùa vì một trò cứ tiên nâng tràn tâm lòng là cụ trò chè nê mô trò trò sổ của chùa ê ô châu nà tù mùa nhẹ gia chư có chẳng kia hà tiền có lòng cụ trong yêu thù có chẳng trò xế tàu đồ cụ xa sau lùng đợi nó tốt đồ cụ cụ tư mâm lòng tàu áp ế nung nà lợi cụ châu xế mô trò sổ của chùa phi một trộn đợi trên nền mong thông luôn địa tên đợi nó đó có thể của ưu nông ở kề khó tàu ý tưởng mong sư rộng xa lì chè mong mua tay mạng ế ua có trông đồn đầu do họ mua lựa dạ dù chỉ hãy năng năng đa năng xa sư hùa tê lũ bao là mua tuần gì cụ dầu xe mua trò hồ nó do có tu do có lì dù nhau một ý chỉ có lũng đô lũ tê bao công dự trừ tụ trừ bệnh đu phong phú ba đồ có thiê có chân hình có nê sở đời chuẩn trí cho kế nó khá nhau rộng ý chọn cứ tiên nâng trà trọng lòng xóa tù đời đi tù rộng nhẹ chê nhẹ gia trư thả thốt đồ cú mà nê hạ tìa nhỏ lì đi khanh chỉ bỏ chê chín đó do chỉ hài chê nê yên yô chỉ nó do chỉ thả chế yên chỉ chăng do thả lợi chế cho lý yếu thua nên lúc có mạng nếu phi cho lũ nó tôi đồ cũ có một trò sống luôn thu phiền chẳng đồ cho nhẹ cho cái sinh giờ yếu nhẹ cho nhiều sinh đồ yếu nhẹ khó đợi nó chỉ do nếu dung dâu nê thả nếu tao sản dụng kỳ lũ nếu thiết lý thả thả trở lý khó luật sinh nương thờ có ta nếu tế đề nụ sư chỉ dụa chỉ trí nê nê xa hạ tế yếu ua lý nương hành thờ nhưng do chạy lờ nên nó thảo gọt cho chết chi nào mù sau mô cái cho một sinh giờ yếu nhẹ sau mô nhu cho một sinh đầu yếu nhẹ lờ yếu ua lọ kia ma sủa ua bê mong chế gọt cho chê còn đời yếu kê chỉ cho kê khứ nhẹ khứ chê nếu mua chua cho kê tao khứ lọng đời yếu sát tế khứ đồ yếu lúc hẳn yếu chỉ do yếu mô tê chê đời cho một cho sinh đồ yếu nhẹ cho sinh tao yếu nhẹ còn đời sâu sắc chạy thiê mua kê như kê nhông kê vì kê bò đồ lưu địa tên đời nó còn đời mà chỉ xa có bê trên nền mông một ua tê dạ dòng linh đại lợ e phi cho lũ nó thông bệnh tờ luôn địa tê nên nó lợ là mua xe một đồ xuất tù nên cho sang cho dễ cho họ tư ua linh đại lợ là nó cho lũ nó chỉ cho chê cho ua lợ họ cho họ chỉ tạo ua trên nhóm ba một ua tê dạ dòng linh đại là cho chê cho ua thô nên nó tù dòng nhiệt chế và nhiệt gia trư cho lùng đợi nó lợi chế cho chế cú hành đợi cú phạm sửa thế cũng thế tù cú giấy tù năng của cú dân chế bao hay thế cú tệ đề nụ nó do vị lý trả thế cho nên dân xa thế lùng đợi nó nông đau tùa thảo cú gọ ba mô trò tờ chế cú chúa giao tù và là trò lợi tê lũ tờ sư cú yên chỉ mua lúc xe và yếu xa và tê dạ nó trâu nè yếu lợi thọ cú lợi chế cú yếu tạo ua lì khó cú ua đau tù hải thọ cú hải tê chế chư có phần trò tên nhà lũ ba lũ vự nở có bùa công bồn bền nở có thế bùa có trong yếu thù ở đá chì tên nở chỉ yếu y cho lũ rồng muôn đau tù hải lĩnh nở tù đọc cú là nhìn mua
ได้ตูหายตัวเดียวจะจื้อเนื้อยืมจอจังเด็กก็หนูจะย่อมั่วชาเราเพลเราเป็นเราอินจงตัวเขาเลยยืมจอตัวเขาท่านเนอย่อด้านตุ้มบอกสัวได้รู้ว่าอย่าเลยมั่วตัวเจยืมจอเป็นอินลงขึ้นเกาหลีน่าเจหนูมั่วอัดตัวนั่งดีป้ามีเจอเซี่ยงไฮ้อีทูปอนโดรงอีทูปอนโดเพลอีทูเยอโดรงอีทูเจนโดเพลจะเป็นยังมั่วอัดตัวมึงเทียอีทูมึงเพลอีทูมึงรงกูเทียมั่วกูช่างยูทูบเกิดจอหลูวันนี้โชว์เพลนั่นแหละไอ้ยังลังตื้อยัวถ่านดอกกูจะจอไม่เซ่เกี่ยวตัวละชีฮูดอกกูถ่านเกี่ยคอนเดอร์ยอดคอนย่อหูกูช่องยูทูบไอ้กูถ่านอีนอตัวเน่ไอ้เน่สลัดฉีสลัดดอกตัวกูคอนเดอร์นอกูจวอวลีตุนั่งทอกูนั่นเทียซื้อไอ้กูฟีลีนาตัวเน่จะซัวตัวไอ้เน่มลงแล้วก็นงก้ามนงนงได้นงหูไอ้เน่มลงตอนแบบนายาตุจงเนี่ยเจวยาเนี่ยยาชื่อจอลูฟีโดเน่ซัวตัวจอวันเนี่ยจอกาชินเจอเนี่ยจอนิวชินโดไอ้เน่มลงต่ออ่ะนี่ชื่อกูเนี่ยน้องเนี่ยบอมลงแน่เอกูยอดเนี่ยยาชื่อยอดตัวแท้แต่เอน้องนอกูอยากให้อภัยหลอดตัวมีหยอดป้องแอนอกูให้ตัวแน่แน่หาเตียนเน้มลงซื้อหลอดเน้มลงหอแน่เตียนเน้มมอจอตัวเสาว่าตัวตัวมีหยอดป้องลงนอหลอดแน่หอจอเอให้นอตัวแน่มีหยอดมองกูให้นอตัวแน่อ๋อแน่หาเตียให้ลีกูให้เอยอดนั่งบ้านนั่งฝึกเอเนี่ยนอเที่ยคือตัวเสาหัวจัวเอก็ตัวเนี่ยตัวเชียเอเนี่ยน้องคือจะยอดเนี่ยนั่งฝึกซื้อเอแน่ชิมลงแน่ชิมลงรอจิว่าจะกูให้ก็ตาลีกูเก๋เอกูให้ซื้อเอให้นอตัวแน่มีหยอมมองแน่เนี่ยน้องหมอจอใกล้ชิ้นเจอจอโยชิ้นเจอจอใกล้ชิ้นต่อแน่จีเจแน่จอเกจอใกล้ชิ้นต่อจีเจจอจอเกจอโยชิ้นเจอแน่เราตัวยากจังเต้นอแน่จีม่วนเนี่ยจีม่วนจีจีม่วนหนอจีม่วนจือเอแน่หลอนทออาม่านทอชัวกงหนอกงจือซื้อเอม่าชัวม่วนได้จีบอกเลยจ้าหลอนได้จีเป้าเอเน่จินจอกาลีมาสวยเจเน่บอกจะใช้จีเต่าเน่ร้อนเน่จีเป้าเน่จินจอกาลีเอจอมีหยอมงอันเน่จอมมีหยอมมงรงเน่ตีจอกาหล่อหล่อมาโอจันเนี่ยเทียดเสียเกิดต่อไปลูกสองดวงหน่อยเกิดตาน้องเกิดตาหมอยหูตาน้องหูตาหมอยก็เน่อวันหนึ่งสองหล่อเน่จีอวลีก็เน่อวันหนึ่งสองหล่อเน่จีอวลีเอเน่ยังมุ่งเสาะขอเพซื้อขอตื่นจงเนี่ยชีเฉาขอเพลมาเนี่ยหมูเฉาเนี่ยหมูเฉาขอเพลซื้อลีน้องนอเจนอหายตัวเนี่ยเป้าอ๋อเนี่ยนอลุ้นตัวเนี่ยตัวจีเต้ตัวจอดชัวจ้าชัวหยาตัวจะหัวหยาจังเต้หนอเนอเนี่ยจีสวดเสียเนี่ยไก่มวนตีเนี่ยจีตัวม่วงเนี่ยจีเข้ในลูกขอม่วงหลังเชียนเตี้ยเต้ลีเนี่ยจีปอนเนี่ยปอจีโฮเนี่ยจีป้อนเนี่ยป้อจีลีน้องนอเนี่ยก็อาเตอร์เพลย์เกมแต่เนี่ยเตอร์เนี่ยจะเตียปลาลีผัวเตียปลาลีเปล่าตอนเตอร์เนี่ยมาลินจ้องหายเตียมดเนี่ยมดจีมดลุ้นดูมดไอ้อาเอเนี่ยนอเนี่ยเนี่ยน้องนอลุ้นดูว่ากอดตรงเนี่ยตรงเนี่ยหอดได้อามาเนี่ยนุ่นรักเขาเนี่ยน้องอวดเราเนี่ยอันนี้เนี่ยน้องอวดเราอวดนอกอวดเขาจอกงจอหลงจอศพเนี่ยได้อารุ่นรักเขาอันนี้จีเป้าหัดเดียได้อาเที่ยวรุ่นตู้ยันเนี่ยเนี่ยจีเอ็นเที่ยวหมวกงหมวกหลงเนี่ยเที่ยวจอกงจอหลงหล่ออยู่เนี่ยจอเสียจอป่าอันนี้จีเป้าเนี่ยจีหือรุ่นตู้จีหือได้จีหือเนี่ยหือจีเรียกว่าตอนได้นอนเนี่ยว่าหัวนจะหัวนจะจัวยาเอเนี่ยตัวสีเตยว่าจะหัวจะจัวหรอเอหัวจัวอยู่ว่าแบบลินตือเอเช่นเนี่ยว่าจะหัวจะจัวยาเออาแต่เป็นแต่เนี่ยเตยเนี่ย
เตปลาลีพัวเตปลาลีปลาเลยเชตองเตเนมันยอกาหะเตียโอมอนเนมอจิโอยูฮูเนฮูจิฮูเนฮูจิรอเนจิจิป้าเลอไฮนอตเนเลอเนจิวนังเตนังจงจิวนังเตนังฮูลีเนวนังเถนังจิจงซือเนจิป้าเตียนอนเนมาเนสวมะเปจอกปอสวตชอเตหลอติงกอลีเอเนฮะจังจิตอป้าเทหลอเอเนตเตตชอตชอกชอหลอเอฮอลุนเตเตนอมีหยอมงเนยอปูตาลอเอเนเนยอจิมอจูรีลอเนจิเปาลีลอเอเนจินจอกายลอเอเนฮาเตเนมาเนตอเกบามังเนตอเกดอเกซงเอเนเนมงยอขอเกบามังซอซงลีเอเนจินเชลลีอีนงตือเกเนยอเปาโลเนยอปอโลเนจอเกลือเกเลียเกจิเกจิซงเนจิคาตอฮอเนี่ยจะเกี่ยงเนี่ยจะขัดตัวเสียเนี่ยเขาจะเนี่ยเกี่ยลูกเกี่ยเหลียเกี่ยผีเกี่ยจีจงซื้อวะให้เนี่ยบอกจานเนี่ยจีวะเนี่ยปูจูจ่อให้เนี่ยผู้เนี่ยบอกจานเนี่ยจีนออืมเนี่ยน้องมึงว่าเขาผีซื้อเลยเอ็นอเนี่ยเท่าจีลุ่นดูวะผู้เนี่ยบอกจานเราเนี่ยจีเป้าเออหูเนี่ยบอกจ่าเราเนี่ยจีน้อปุ๋ยแล้วให้เนี่ยบอกจ่าเลยจีเปาลีก้อนชวนดอกจ่าเลยหูเนี่ยบอกเลยจ่าเราเนี่ยจีน้อเลยก็นุ่งดอกลีเลยดอกหูตาเราเนี่ยจีเปาลีเอ็นเนี่ยน้องหมูขอเป๋ซื้อหมูขอจีจงซื้อเนี่ยสาหัสเดียเนี่ยยังมีอย่างมึงเนี่ยตีดอกก้าหล่อมึงเนอเนี่ยตีดอกก้าหล่อเนออ๋อเนี่ยสาหัสเดียเจ้าน้อเนี่ยเป้เนี่ยน้องหูเนี่ยน้องหายเชเป้ด่าซื้อเป้หูเป้หน่อยหายเชเป้เนี่ยน้องกือซื้อไอ้เป้ใช้เนื้อบ้านเนี่ยฝึกนอรอเนี่ยชิ้นจังรอจิวจาวอุ้งใช้จ่าเลี้ยน้องเอเนี่ยปลาเตลีพลัวปลาเตลีพลัวไอ้ปลาเตลีปลาเอปลาเตลีพลัวไอ้เนี่ยอยากจะกู้ไอ้เจเนี่ยกู้จีหลอกกู้มั่วซื้อเอใช้เนี่ยรอเดินตาเดินตัวเนี่ยหูเนี่ยรอเนี่ยชิ้นน้องหูจีรอจีจีเป้าไอ้เนี่ยนออืมนี่จะเชื่อตัวการเธอจะเชื่อตัวการถอยใช้เนี่ยจีเป้าอันนี้หูเนี่ยเราเนี่ยจีน้องหูจีเราจีจีน้อยใช่เน่เขาอยู่ตัวเสียเดียวโอ้จะเขาจีหายตรงเน่ไอ้หายตรงเน่อันเต้เนอเน่ยอมลงซิมลงเราเนาะเน่เนอหายน้องตรงเน่เป้าอ๋อหายตรงเน่มึงเหนียวมึงเตี้ยเต้ตันทอการตัวหนอเน่จีเป้าหาเตี้ยเน่มึงน้องไต่ลวดเต่าด่าเสียลวดเจ้าติงเก่าไอ้ลูกมาตัวตันทอตัวน้องไอ้ชัวตัวบัวนี่เหรอยังน้องตรงเตี้ยเต้หนอเสียว่าจะเนี่ยจิ้มลงรูเรียวมีอย่างมั่งไอ้กูหายนอตอนเนี่ยเนี่ยอยู่เจ็ดเจ็ดจิ้มเนี่ยเจ็ดกูเนอะเนี่ยชื่อซ้อหายตัวยัดเชื้อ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 เนี่ยชื่อซ้อเจ็ดยัดเชื้อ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 ก็หายนอตอนเนี่ยเป้าอ๋มกูอยู่หายตัวมีอย่างมั่งหงเตี้ยเต้หนอจ่อเนี่ยเนี่ยจ่อใกล้ชิ้นเจอเน่กูหายตัวเน่อ๋อเน่หายบอกจานเน่จีวะหายบอกจานเน่จีนงเน่หมดเชื่อมงเชื่อมาเชื่อสัวเน่หมดว่าเจอมาเชื่อเจอสัวเน่จีเป้าเตี่ยมาสัวตาเก่งตาเตี่ยตาหยิบจื้อละมาสัวจีมัวตอนเต้นน้องมาสัวจีมัวน้องเชื่อหมดละเอเน่ฮะจังมูจะใกล้ชิ้นจังเจอมาเจอสัวเอ้ใกล้จังเนี่ยน้องใกล้ขอหมดดีตาไอ้ป้อมัวเตต้าหูต่อตาหรอเนี่ยฮะจังสัวกงสือสัวกงสือสือโจเนี่ยฮะจังมัวไก่ขมวงไก่ขมวงดีตาไก่ตื้อจีบอกเก๋หรอเนี่ยจังมัวตากงจมูเนี่ยนออืมจีเกี้ยก็ไก่ลูกขมวงตัวเกี้ยเนี่ยจีใช้เก๋ปากเก๋เขาดีหรอมีหยอกมงเอ็นังเดียเต้ว่าจะเนี่ยจีเป้าลูกไอ้ลูกเชี่ยลูกชูเลียวเอเนี่ยนอเป้หลอดโดนเตี้ยๆหน่อยเนี่ยนอเนี่ยจีลุ้นตู้ลวดจอมีไก่มีหนามีน่องหลอดโดนเป้ยงเจ้ายงหล่อไอ้ทอเป้ใช้ใช้ไอ้เป้แข็งแข็งไก่ไอ้เป้แข็งแข็งเจ้าแข็งไก่ไอ้เป้หมูมอตัวหล่อเจ้าหัวไก่นอกเจ้าหัวนอนชั่วร้องชั่วหมอเสื่อว่าจะเนี่ยผู้สื่อมอใกล้จะหมอจอชิ้นจะตื่นเสียตื่นตื่นเงียตื่นเสียเอเนี่ยจีเป้าหัดเดียหน่อยใกล้เนี่ยมอใกล้อวนบ่งเตานอปู่มอใกล้ใกล้ตาหูหลอนชาเลี้ยวหลอนเนี่ยผู้สื่อมอใกล้ตาหูเนี่ยมอใกล้จัวจัวมอใกล้จัวมัวใกล้เราจีจะจอดูรุ่นดูจีหลอดตรงเนี่ยจัวหอมมัวจะหมอจอชิ้นจะหมอจอชิ้น
知道，诶，到后，偌大，诶，那本书就都够，就你那，别大个就来给了那么，他给都到这这叫人整个都都到那么，啊，高门老给着，一个可可的感觉多，我给你那，你有么做？啊，新疆都热都热，我讲你越闹越好，我讲你怎么去？哎，假如都找能的，得找背的，找亚正得来，找了去那去好是去旅游是，直到找你了，哎，个你莫找得该得接得出么？新疆都热都热，都这都这都这越薄了呐，哎，讲你吃饱了。你是包年，你要么就莫我给把给考试，你莫我好赔是是厉害，你莫讲你自我还你莫讲你金融哩，当天呢你要包咯，你要包咯，你是包年大哦，还你莫讲你自我了，用心头了不是叫么用心头嘛，偷得钱用么心头，不是莫归我走我走，该心头了归走我走，也不是么用得好。你阿土姑爷认真嘛？他怎么去？好好听。哦，你叫你弄的，你叫你要蒙的，你嘛，你不要蒙嘛，你要自己把给考试顺利，还你不讲你自由，还你不讲你金融哩。嗯，要遇到阿被上论咯，讲你还讲你我能融，我可能融你自我哩。弄弄了多些，你要帮的，你得你科目尊重咯，落得有钱的你科目哈，你那你人家啊到包圆铺，那那或做圆干，你要过要够，哎那你知道包咯，你要包咯，旁边那你要包咯，你只包路得接得处理。哎，你莫怎么心头心头心头错的，到后错的可莫不是错的价格，哎，不是错了查列地方，都又不是莫莫用手去称，哎，第一节不是称来莫用了，你还整下点要都用了嘛？你照嘛你输了，哎，你又莫莫么多闹，哎，你还整么有一头乱糟改，没有忙哦，你是包领导哦。你做给赔，你只做这里咯。哎，你有我能用的，你租给弄拿来打了呢。你只地莫做用心找呢。啊，你有我能用，你只地莫做开心找呢。你只租给呢，咱你做给把给扣了做的。你有用心，你有过了，保门地了，只么能包？我那过保门地，只么能保呢？年度几代了，那红度人都几哎，班内哈，那和葫芦堆了，芦堆几包内哦，还那种内呢，那还不讲那几月还不讲那几拿，弄了那大姐，那要包着给那那么用，到那是木种上，那是种那大好，那么那大好木种见的堆，乱查理包上不毛，哎那是木种那好么你看那什么，那路好么收割搞包给上不毛。我讲你要记录的绝对处理，那只要有了，用药有了，最好那有了都接都热都接呢。哦，没有忙的得哦，这还没讲那吃药还没讲那吃弄那点，别人还那么点，那那五天年八哎，天弄弄么么多少，好久那我，我还那种那了，要那要药接药接药接，那要帮的那好么？哎，几不了的那好么？接那很多人都是八哈，好得了得几把，好年好几了几把破那年代了，还那种那哦，那要点。我还那种那那药了，那要开药那我能用啊，那点我还那。那是可以哇，那我能赔，那那我那母呢，那我那爷呢哦，那你弄那后街，弄都是办好，你自己包，你自己到那哪里了？